사장님 무서운 게 맞아요. 그러니까 그래서 내가 한번 더 해보려고. 그래서 내가 한번 더 해보려고. 그리고 누나 동생은 점프 스퀘어에 존나 약해. 씨발. 미안해. 그 채팅 좀 읽고 있어봐. 너 그걸로 아리아들이랑 소통해봐. 야 치즈직을 어디다가 놨더라 씨발. 검색해. 안 나오는데. 여기 있나 보지. 확실히 있어. 근데 나는 진짜로 안 무서워. 어이구야. 됐지? 멀쩡한 상상력. 나 한다? 나는 사운드 조금 더 올려줄게. 배경 사운드. 아니 근데 제가 목소리가 작은 거였구나. 제가 목소리가 작은 거예요. 난 얘기하다가 넘겠는데. 그럼 나도 이렇게 얘기하는 걸로 할게요. 이러면 될 듯. 안돼 그거 파열음 들어가는 순간 터져. 아닐걸. 오늘은 좀 2시 전에 잘 나가는 건데. 이게 뒤는 기었어. 미친. 이게 뒤는 기였구나. 넌 시프트가 뛰는 기야. 근데 왜 이렇게 못 뛰지? 길이 험해서 그런가? 야, 좀 길게 뛰어봐. 야, 18분 정도는 뛸 수 없지. 뛰기 힘들지. 계속 뛰기 힘들지. 그럼. 이거 봐. 얘 30초 넘게 뛰어. 이거 봐라. 얘 딱 10초 뛴다. 10초. 와, 이거 봐라. 와, 여기서 무슨 마법진을 그려놓는다. 얘네 재물 받쳤는데. 움직여야 돼. 재물 받쳤는데. 근데 나 한 가지를 깨달았어요. 내가 처음에 게임할 때 안 뛰어서 다행이었네. 이거 뛰면 멀미나. 문 안 열려. 내가 문 여는 거겠지 뭐. 그냥 나를 나는 두고 말야. 병원에 떠나느니 부서지고 울렸다는 앞이 흐려지면 뭔가 불 켜졌다. 마이크에 안경이 안 부딪히면 될 것 같은데 목소리는 잘 들릴지 모르겠는데
18분을 보내면 돼. 그래서 사실 이 돈스크림을 아는 다른 분들을 보면서 느꼈지. 저렇게 놀라야지 방송이 좀 재밌을 텐데 나는 너무 안 놀랐구나 라는 생각을 했지. 그러고 같이 생각이 든 건 안 올라가지네. 같이 생각이 든 건 아니 그렇게 무서운 건가 라는 생각을 했는데 누가 소리를 질러. 근데 저런 반응이더라고. 방금 누가 소리를 지른 것처럼 으악 하더라고. 야 얘들아 길 잘못 들었다. 여기 가기가 너무 험난하다. 여기 도로였구나. 이거 뭐야? 고압전선이다. 얘 닿으면 죽는. 고압전선에 닿으면 죽는구나. 씨발 그러면은 고압전선에 사람이 닿았는데 그 닿는 게 더 이상하지 않아? 뭐 피카츄요? 일렉트로닉이요? 뭐, 목소리 일렉트로닉 해가지고 일렉트로닉해? 아니 안 죽을 줄 알았지. 귀찮은데. 나 이제 씨발 노아하러 가도 돼? 나 일수 존나 많이 남았어. 이번에 끝낼게. 그 사장님 화면에다가 채팅창 안 띄워놨어요? 네, 제 화면에 채팅창 안 띄워놨어요. 띄워놓을 순 있는데 내가 이 거리에서 말하는 건 마이크에 들어가지도 않는다. 채팅창 볼 수는 있어요. 하테나님 고라니도 고압전선에 맞으면 뒤져요. 고라니. 이 아줌마 고라니가 우는 소리를 모르는구나? 근데 고라니가 우는 소리를 하려면 지나가고 싶었는데 저걸 못 뛰어넘다니 진짜. 모니터요? 모니터는 규모 같습니다. 아직도 60프레임으로 게임을 하는 친구가 있습니다. 그게 바로 저예요. 시끄러워요. 내 매니저예요. 다른 콤프를 60프레임으로 하고 있다고. 내 매니저한테 빙 듣지 마세요. 하테나님이 매니저죠. 아니 그래서 얘들아 이거 내가 하면 재미가 없잖아. 안 그러니? 내가 하면 생명 위태로워. 웃기지 마. 웃을 뻔했잖아. 진심. 씨발 오늘 카페인은 얼마를 쳐먹었는데 이미 내 하트 비트는 맥스라고. 리스톤만 맛버킹 하트 비트 하고 있는데 거기에서 이딴 걸 시키면은 씨발 뒤지라는 거지. 나가 루시오야? 비트 최대로. 그래서 일찍 끝내주려고 하잖아. 그래서 일찍 끝내줄게. 베트남이 어느 정도인지 모르겠는데
3일 연속으로 3시간에서 2시간 반만 자고 회사를 갔다 오고 있거든요. 그니까 왜 안? 그거 알아? 그거 알아? 누가 되게 개꿀 받는다. 난 이렇게 조용조용히 얘기하는데 멀잖아. 누가 마이크가 가깝고. 진짜 맞는 말이야. 그거는 저는 타르코프 하면서 고쳤어요. 타르코프 해보니까 배그는 애기 장난이더라고. 아 물론 배그가 안 무섭다는 건 아니에요. 배그 그래도 지금도 배그 할 때 한 번씩 전기 의자를 맛보기는 해요. 근데 타르코프는 심해요. 그니까 진짜로 배그가 카누면은 타르코프는 스타벅스 에스프레소예요. 그니까 진짜로 궁금한 건데 솔직하게 형이랑 나랑 취향이 비슷한데. 아니 근데 진짜로 궁금한 건데 운전 때 지금까지는 무서운 게 한 번도 안 나왔어. 13분이잖아 아직. 18분 때까지 가봐. 저기 앞에서 고라니 새끼인지 개 새끼인지가 뛰어가고. 멧돼지야 병신아. 아 멧돼지래요. 저거 잡으면 멧돼지 구이해 먹을 수 있는 건가? 멧돼지 기생충 많아가지고 못 먹어. 그리고 아프리카 돼지열병. 그래 그건 몰랐지. 기생충이 많은 건 안 되지. 아니 나 깜깜해질 때마다 진짜 약간 좀 그래. 뭐, 길 잃어버릴 것 같아. 내가 살짝 양맹증이 있어. 근데 아주 살짝. 야간에 운전할 정도인데. 근데 그 뭐야? 원래 어두운 건 안 보여. 미안한데 나 여기서 보면은 저기 앞에 조그만한 나무가지밖에 안 보여. 이거 나무밖에 안 보여. 아니 그러니까 죄를 저질렀다고? 6월이다. 진짜로 한 번도 무섭지가 않아. 나 채팅 볼래. 더하기 1은 2라고 6월로 증명해라. 유형은 그런 생각. 새가 떨어져요. 새가 내려든다. 왼가 잡새가 날아든다. 온갖 잡새가 날아든다. 그렇게 하면 잡새라고 하는 거잖아. 아무런 없는 관광 안내원과 거위진님 손하고. 그니까 이게 못가. 왜 나는 계속 누르고 있는데 왜 안 가? 요 거기다가 기절하지. 요. 아따 씨발 손전등 배터리 좀 바꾸지가. 존나 깜빡거리네 진짜. 그니까 방금 소리가 아주 재밌었어. 누가 배고팠나봐. 누가 배에서 꼬르륵 소리 난 건데 저거. 고르륵 소리가 아니고 다 떨어지는 소리겠지. 미친 아줌마야. 아니야 그 나무 그거 소리 아니었어. 진짜 이런 소리였어. 나나나나나 길을 잃었다. 길을 또 잃었다. 점프스퀘어가 내려가자. 많은데도 끝까지 했거든. 내려가자. 내려간다. 아니 그러니까요 씨발 이 야밤에 저 씨발
그간에 93년이면 나 안 태어났는데. 나도 안 태어났는데. 야 조용히 해. 나이 안 밝혔어. 나이 밝히지 않았어. 나이 관련된 거. 언니 왜 울어요? 존나 시끄럽던데. 언니가 나 무시했어. 예쁜 언니 소복은 아니고 저거 웨딩드레스 아님? 아이 이거 소복도 아니고 웨딩드레스도 아니고 저따가 소리. 야 누가 귓가에서 이런다. 그건 괜찮아. 야 언니 옷 좀 입어. 누나 근데 속옷 안 했는데 저 정도면 사기 아니야? 아니야 저거 수술이야 저거. 속옷 입었어. 아, 입었었어? 입었어 병신아. 그 소리 들었어. 속옷 안 입었는데 뻥 끝 하면은 그거는 수술이라고. 몰라 내가 어떻게 아는데. 그건 올라간. 근데 얘 키 왜 이렇게 커 근데 진짜로. 잠깐만. 내가 얼마 전에 지인 누나랑 얘기를 막 하고 있는데 목이 없었어? 뭐가 없었는데. 야 이 변태 새끼야. 야 이 변태 새끼야. 보이잖아. 보이는 것만 봤을 뿐이야. 야 저 위험한 새끼일세. 아니 목 없는 거 당연히 알았지. 그래서 난 옆에서 절단면을 보려고 했는데 지나갔어. 이쁜 언니 또 왔다. 언니 귀 터질 뻔했어. 그러니까 이딴 게임을 나를 시킨다고 시켰었다고. 욕까지 못 갔잖아 너. 820초에 뒤졌어. 그러니까 왜 그래서 내가 중간에 그만할래? 라고 물어봤잖아. 네가 생각보다 너무 무서워해가지고. 그니까 미안한데 진짜로 그 정도로 못할 거라고 생각을 못했다니까. 아우 귀쩍 떨어지겠어요 언니. 깜짝 놀랐어요. 난 취향이 있는 게 아닐까. 아니 그러니까 진짜로 그 내가 보는 스트리머가 이거를 2시간 동안 못하더라고. 근데 그 정도로 못할 줄은 몰랐지. 다른 사람들도 그럴 줄은 몰랐지. 그냥 걔만 못하는 줄 알았어. 그 씨발 돈 스크림 했던 유튜버들이 얼마나 많은데 그 새끼들을 보면 되잖아. 아니 내가 이미 이거를 해봤는데. 잠깐만 물이니? 누가 봐도 앞에 붙인대요. 씨발. 너 그걸로 죽을 뻔했네. 들어가면은 그대로 가면서 뒤질 것 같은데. 너 죽을 뻔했네. 이씨. 야 테스 개마주 여러 개 감싼다. 야 만약에 저게 깜깜한 상태에서 나왔으면 야 나는 의문사했을 뻔했어. 야 소리 질러서 죽는 게 아니라 무슨 고압전선에 죽고 물에 빠져서 죽고. 야 물을 맞아 찢으면은 씨발 그거 뭐 병이시지. 님은 지금 늪지대로 그냥 걸어 들어가려 그래놓고 씨발 자살. 근데 이거 실제로 일본의 그 이치카와현에 있는 자살의 숲 컨셉이라고 거기는 하더라고. 잠깐만. 죽을 아 씨발. 쳤냐? 아니 친 게 아니고 침미 씨발 진짜. 아, 씨. 몰랐다. 정확하게 내 다리에 뱉었어 개 같은 거. 애초할 수도 있지.
재미가 없지 않아? 옆에서 계속 맞장구치는 미친놈 하나 있잖아. 아니 그니까 방금 훗 하면서 뒤집어냈다. 와 텔레포트. 뭐야 나무가 갑자기 생겼어요. 뭔데? 와 텔레포트. 텔레포트 등록자요? 여러분 그니까 터졌다. 복사하셨는데요? 맞아. 좀 쭈그리고 앉아서 좀 보고 싶은데. 엄청은 지나가셨는데요? 근데 멈추면 시간이 안 가고 시간이 길게 안 가면 또 죽잖아요. 그러니까 나는 진짜 진심으로 궁금해 얘들아. 야 씨발 설마 차에 치여 뒤지진 않겠지? 뭐야? 바퀴 자국 있었어. 그러니까 여러분 내가 하는 콩게임이 재미가 없지 않아. 내려간다 내려간다 네. 마녀의 숲 사줄게. 마녀의 숲에 마녀의 숲이 뭐야? 마녀의 숲의 가성이 나 정확하게 기억이 안 나는데 원래 인디 게임 아니 왜 안 놀래 씨발. 씨발 옆에서 나는 그냥 보고만 있는데 놀라는데 왜 님은 안 놀래요 씨발. 별로 안 놀라요. 나중에 사람들이 눈 앞으로 바닥 보지 말고 고개를 들래. 아니 그니까 아까처럼 늪이 나올까봐 여기 계속 물소리 난단 말이야. 고개 드세요. 당신 아직 죄인 아닙니다. 미안 고개 들고 다닐게. 고개 들여 하늘을 봐. 요즘 어떻게 또 살짝 웃어. 내가 뭐 이렇게 무슨 말을 하는지 어깨 잡아 하늘 위로 뛰자. 한 번 넘어 됐던 말 다시는 남지 못할 가루가 말 깜깜해. 너무 위에 봤어. 어휴 미안. 어우 목에 딱 걸려가지고 플레이. 소리가 비트가 지려요. 이거는 다시 들어도 사실 이거 원래 장모드 해놓고 옆에다 채팅창 띄워놔야 되는데 방송 잡혀가도 속으로 힘싸니까 이러니까. 방송 시작 전에 갑자기 생각난 컨텐츠라서 이거 비율을 못 맞췄어. 근데 거의 다 끝나가. 개놈 새끼 지멋대로 왜 멈추고 난리야. 야 할머니 주무세요. 와 얘들아 이제 뛰지도 않아. 뛰지도 못해 이제 얘. 야 이 시간대는 못 뛰게 해놓고 못 뛰네. 미안. 못 뛰는 줄 알았어. 뛴다. 이걸 날 시키려고 했다고? 나는 소리도 안 들리는데 방금 전에 할머니 나왔을 때 씨 그대로 얼어버려 개 같으니까. 고개 들래. 아니 얘들아 그 길은 봐야 되지 않을까? 길을 보고 가는
1분 남기고 비번가 파리다. 아이고 원래 파리다 이네. 곧 끝난다. 곧 끝난다. 난 방금 아저씨 너무 빨리 지나가서 얼굴을 못 봤어. 응. 얼굴을 못 봤어. 아쉽네. 얘들아, 끝났는데? 영분 영주인데? 근데 조금 더 가야 될 걸. 이거 엔딩 크레딧 나중에 나오던데. 그리고 마지막 씨발 뭔 공포 게임을 이틀 만에 깨. 이 아줌마는 쏘안. 얘까지 나와야지 끝나는 거거든. 예, 마지막까지 나와야지 끝나는 거. 아, 놀랐구나. 야, 정신 차려. 정신 차려. 얘들아. 얘들아, 간다. 얘야? 얘들아? 아 씨발. 얘들아, 너네도 죽었니? 너네도 죽었니?